హలో అండి, అందరికీ నమస్కారం అండ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సింప్లీ సింధు కిషోర్. మీరందరూ కూడా చాలా హ్యాపీగా హెల్తీగా సేఫ్గా ఉన్నారనుకుంటున్నాను. అండ్ ఇవాళ వీడియోకి వచ్చేసరికి నేను మీతో ఒక మంచి ప్రోడక్ట్ రివ్యూ అయితే షేర్ చేసుకోబోతున్నాను. చాలా రోజుల నుంచి నన్ను అడుగుతున్నారు ఈ పర్టికులర్ ప్రోడక్ట్ గురించి రివ్యూ అయితే ఇవ్వమని. నేను పెండింగ్ ఎందుకు పెట్టాను అంటే, నేను ప్రాపర్గా కొన్ని రోజులు వాడిన తర్వాత రివ్యూ ఇస్తేనే ప్రాపర్గా ఉంటుంది. కొత్తలో ఏముంది, ఏదైనా బాగానే పనిచేస్తుంది కదా, మనం ఎక్కువ నెంబర్ ఆఫ్ టైమ్స్ వాడిన తర్వాతే మనకి కరెక్ట్గా అది ఎలా ఉంది అని తెలుస్తుంది. అందుకని ఇన్ని రోజులు అయితే నేను వెయిట్ చేశాను. ఇంతకీ ప్రోడక్ట్ ఏంటి అంటే, మీనాక్షి వాళ్ళ దగ్గర నేను ఒక హ్యాండ్ బ్లెండర్ తెప్పించుకున్నానండి. ఆ బాక్స్ కూడా నేను మీకు నేను చెన్నైలో ఉన్నప్పుడు చూపించాను. అమ్మాళ్ళ ఇంటికి తెప్పించుకున్నాను నేను. ఇది వాడాలి, నేను మీకు రివ్యూ అయితే త్వరలో ఇస్తాను అని చెప్పాను. సో ఆ ప్రోడక్ట్ నేను ఆల్మోస్ట్ నవంబర్ ఎండింగ్లో తెప్పించుకున్నాను. ఇప్పటికీ ఒక 2.5 months నుంచి వాడుతున్నానండి. చాలా నెంబర్ ఆఫ్ టైమ్స్ వాడాను, చాలా వెరైటీ ఆఫ్ థింగ్స్కి వాడాను. సో అన్నిటికీ ఇది ఎలా వర్క్ చేసింది, ఇది ఎలా ఉంది అనే రివ్యూని నేను మీతో ఇవాళ అయితే షేర్ చేసుకోబోతున్నాను. అంతకంటే ముందు మన ఛానల్ మీరు ఫస్ట్ టైం చూస్తున్నట్లయితే ఒకసారి వీడియోస్ చూడండి. బాగున్నాయి అనిపిస్తే ఖచ్చితంగా మన ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేసి ఆల్ సెలెక్ట్ చేస్తే నేను వీడియోస్ అప్లోడ్ చేయగలనే మీకు నోటిఫికేషన్స్ వస్తాయి అండ్ మీరు మిస్ అవ్వకుండా చూడగలరు. సో ఫర్దర్గా నేను ప్రోడక్ట్ని మీకు ఇంట్రడ్యూస్ చేసే ముందు మీరు ఒకసారి అన్బాక్సింగ్ చూసేయండి. ఎందుకంటే లాస్ట్ టైం నేను బ్లెండింగ్ జార్స్ గురించి వీడియో చేసినప్పుడు కొంతమంది అడిగారు, ప్రోడక్ట్స్ మన దాకా ఎలా వస్తాయి, వాళ్ళు సేఫ్గా పంపిస్తారా అంటే, అమెజాన్, ఫ్లిప్కార్ట్ ఇవంటే మనకు తెలుసు, వీళ్ళ దగ్గర నుంచి ప్యాకింగ్ ఏ విధంగా ఉంటుంది అని అడిగారు. సో అందుకని నేను అన్బాక్సింగ్ వీడియో అయితే ఇందులో షేర్ చేస్తున్నానండి. సో దట్ మీకు కూడా ఒక ఐడియా వస్తుంది వీళ్ళు ఎంత బాగా ప్యాక్ చేసి మనకి ప్రోడక్ట్స్ పంపిస్తారు అని. సో ఫస్ట్ అన్బాక్సింగ్ చూడండి, ఆ తర్వాత మనం ప్రోడక్ట్ రివ్యూ అయితే చూద్దాం. ప్యాకింగ్ విషయానికి వస్తే లైక్ ఆల్వేస్ పర్ఫెక్ట్ ప్యాకింగ్ అండి. నేను ఫస్ట్ అయితే ఇప్పుడు ఆ పేపర్ది తీస్తున్నాను, పైన ఉన్న ర్యాపింగ్. దాని లోపల మనకు మళ్ళీ బబుల్ ర్యాపింగ్ ఉందన్నమాట, టు అవాయిడ్ ఎనీ డ్యామేజెస్. సో ఆ బబుల్ ర్యాపింగ్ కూడా తీసేస్తే మనకి ఈ విధంగా ఉంటుంది. సో దీనికి మొత్తం అంతా ఎక్కడికక్కడ సెలో టేప్తో వేసేసారు, లోపల ప్రోడక్ట్స్ ఏవి బయటకు రాకుండా. సో దీని లోపల మనకి ఏమేమి అటాచ్మెంట్స్ అయితే ఉన్నాయో చూద్దాము. అంతకంటే ముందు ఎంఆర్పి చూస్తే ఇక్కడ 2199 అండి, 2199 రూపాయలు. సో ఓపెన్ చేస్తే మనకి ఏమేమి ఉన్నాయంటే, 1 నెక్స్ట్ సెకండ్ కాంపనెంట్ ఇది, అండ్ ఇదేమో మన థర్డ్ కాంపనెంట్ అనమాట. అండ్ ఒక వారంటీ కార్డ్ కూడా ఇచ్చేశారు. సో మనం ఈ బ్లెండర్ యూనిట్ అయితే తీద్దాము. దిస్ ఇస్ ద మెయిన్ యూనిట్. మనకి విడివిడిగా అన్ని ప్రోడక్ట్స్కి కూడా చక్కగా బబుల్ ర్యాపింగ్ చేసేసి ఇచ్చారండి. సో మనకి డ్యామేజ్ అనేది అసలు పాసిబిలిటీ లేకుండా అంత నీట్గా కేర్ఫుల్గా ప్యాక్ చేసి పంపించారు. సో ఇది మనం చూద్దాము. నేను చెప్పినట్టు మన మీనాక్షి బ్లెండర్ అయితే ఇలా ఉంది. ఫస్ట్ టు సీ నాకు చాలా నచ్చింది, డిజైన్ కానివ్వండి, ఫీల్ కానీ చాలా బాగుంది. అండ్ నెక్స్ట్ మనకి ఇంకొకటి కంటైనర్ వచ్చేసి ఇలా ఇచ్చారనమాట, ఒక స్ట్రెయినర్ అండ్ ఒక మెజరింగ్ జార్. సో ఈ విధంగా మనకి డిటాచబుల్ పార్ట్స్ అనమాట. ఆ తర్వాత ఇంకొక దాంట్లో ఏముందో చూద్దాము. ఇది ఇట్లాగా ప్యాక్ చేసి పంపించారండి. ఇది నేను విడిగా ఓపెన్ చేసి మీకు చూపిస్తాను. ఇందులో మనకి టు మై సర్ప్రైజ్ ఎక్స్ట్రాగా ఒక 3 బ్లేడ్స్ ఉన్నాయి. ఒకటి ఆ బ్లేడ్ రిమూవర్ ఒకటి ఉంది, అండ్ ఒక హోల్డర్ ఉందన్నమాట. సో ఇవన్నీ కూడా ఇండివిజువల్గా నేను మీకు ప్రోడక్ట్ ఎక్స్ప్లెయిన్ చేసేటప్పుడు ఏది దేనికి వాడతామనేది చెప్తాను. సో అన్బాక్సింగ్ చూసారు కాబట్టి ఇదిగోండి, ఇదే నేను వాడుతున్న బ్లెండర్. సో దీని గురించి మనం ఫస్ట్ ఇన్ డీటెయిల్ చూద్దాము. అంటే దీని ఫీచర్స్ ఏంటి అనే విషయం అయితే నేను ఫస్ట్ మీకు షేర్ చేస్తాను. ఆ తర్వాత ఒక 3 items పైన డెమో కూడా చూపిస్తాను. మీకు అప్పుడు 100% క్లియర్గా అర్థమవుతుంది ఈ ప్రోడక్ట్ ఎంతవరకు వర్త్ ఇట్, ఎంతవరకు మనకి ఉపయోగకరంగా ఉంటుంది అనేది. అంటే సేమ్ ఇదే పని మనం మిక్సీలో కూడా వేసుకుని చేసుకోవచ్చు కదా అని అనిపించవచ్చు. సో ఆ డిఫరెన్స్ కోసం నేను మీకు చూపిస్తాను. సో ఫర్దర్గా మనం వెళ్ళే ముందు ఈ ప్రోడక్ట్ వచ్చేసరికి మనకి ఫస్ట్ థింగ్, నేను మామూలుగానే నాకు మీనాక్షి ప్రోడక్ట్స్ అంటే ఇష్టం అండి. బట్ ఈ మధ్య కాలంలో పోస్ట్ కోవిడ్ ఏమంటారంటే మేడ్ ఇన్ ఇండియా, ప్రతిదీ మేడ్ ఇన్ ఇండియా అయితే తీసుకుందాము అనే ఒక ఆలోచన అయితే అలా పడిపోయింది అనమాట. సో ఈ ప్రోడక్ట్స్ ఏంటంటే ద బెస్ట్ పార్ట్ ఇస్ మేడ్ ఇన్ ఇండియా. సో అది మనకు ఒక బిగ్గెస్ట్ ప్లస్ పాయింట్. వీ హ్యావ్ టు సపోర్ట్ ఈచ్ అదర్. కాబట్టి నేను ఈ ప్రోడక్ట్స్ అయితే ఏదైనా సరే ఇక నుండి వీళ్ళ దగ్గర అవైలబుల్గా ఉన్నవే తీసుకుందామని అనుకుంటున్నాను.
సో ఎనీవే దీనికి ఫర్దర్గా మనం వెళ్తే ప్రోడక్ట్ ఫీచర్స్ అయితే చూద్దామండి. సో ఈ పైన ఉన్నది ప్లాస్టిక్ బాడీ అనమాట, 100% వర్జిన్ ప్లాస్టిక్ అంటున్నారు. అందుకని మనం ఇది ఎక్కువసేపు వాడినా కూడా ఈ బాడీ అయితే మనకి వేడెక్కకుండా ఉంటుంది. నేను లాస్ట్ 2 monthsగా ఎక్స్పీరియన్స్ చేసింది కూడా అదే. ఈ బాడీ అయితే మనకి వేడెక్కడం లేదు. అండ్ నెక్స్ట్ దీంట్లో వాళ్ళు వాడేది కాపర్ కాయిల్ అండి. సో దట్ ఈస్ ద బెస్ట్ మనకి కాపర్ కాయిల్ ఉంటే. అండ్ ఇందులోని ఇంకొక బెస్ట్ పార్ట్ ఏంటంటే 300 watt కెపాసిటీ అనమాట. సో మనం ఇంకా ఎక్కువసేపు, యాక్చువల్లీ వీళ్ళు మనకి రకరకాల బ్లేడ్స్ ఇచ్చారు, మీకు చూపించాను కదా అన్బాక్సింగ్లో. ఆ రకరకాల బ్లేడ్స్ మనకి అందులో ఒకటి సెపరేట్గా విప్పింగ్ బ్లేడ్ అని కూడా ఉంది. సో ఆ విప్పింగ్ అంటే ఆబ్వియస్గా మనకి ఎక్కువ టైం పడుతుంది, నియర్లీ 5-6 minutes దాకా విప్పింగ్కి పడుతుంది. సో అంతసేపు మనం చేసినప్పుడు మనకి కెపాసిటీ అనేది ఎక్కువ ఉంటే మనకి ఇంకా బెనిఫిషియల్, అంటే మనకి ఈ ప్రోడక్ట్ పాడవుతుంది అనే టెన్షన్ ఉండదు అనమాట. సో అందుకని వీళ్ళు చాలా కొత్తగా 300 wattsతో లాంచ్ చేశారు. అండ్ దిస్ ప్రోడక్ట్ ఇస్ వెరీ నైస్. అండ్ నెక్స్ట్ ఈ ఏరియా ఏదైతే ఉందో ఇది మొత్తం స్టెయిన్లెస్ స్టీల్ అండి, అంతా మంచి స్టీల్ వాడతారు. అండ్ కింద మనకి బ్లేడ్స్ అయితే ఇలా ఉంటాయి అన్నమాట. సో ఇది వాళ్ళు ఇచ్చే 4 blades వన్ ఆఫ్ ద బ్లేడ్ అనమాట. అండ్ నెక్స్ట్ మనం వైర్ చూద్దాము. క్వైట్ లెంతీ అండి, మనకి ఎక్కువ ఉంటుంది. అంటే సపోజ్ నేను ఇక్కడ పెట్టుకున్నా కూడా నాకు ఆల్మోస్ట్ స్టవ్ దాకా వచ్చే అంత లెంత్ ఉంటుంది అనమాట. అది కూడా మనం ఒక ప్లస్ పాయింట్ అనే చెప్పుకోవాలి, ఎందుకంటే చాలామంది ఫేస్ చేసే ప్రాబ్లం అది, ప్లగ్ పాయింట్ ఎక్కడో ఉంటుంది, వాళ్ళు వాడాలనుకునేది వేరే చోట ఉండొచ్చు. సో అందుకు గాను వీళ్ళు వైర్ కూడా ఎక్కువ లెంతీగా ఇచ్చారు. సో అది కూడా ఒక ప్లస్ పాయింట్. అండ్ నెక్స్ట్ మనం పట్టుకోవడం. సో ఇక్కడ మనకి ఇలా ఒక కర్వ్ ఉంది చూసారా, ఈ కర్వ్ దగ్గర కరెక్ట్గా మనం ఇలా పట్టుకోవడానికి చాలా కన్వీనియంట్గా ఉందండి. వాడేటప్పుడు ఇలాంటివి బాగా మనకి డిఫరెన్స్ తెలుస్తాయి. సో ఇలా మనం పట్టుకొని వాడటానికి చాలా బాగుంది. అండ్ ఇంకొక బెస్ట్ పార్ట్ ఏంటంటే మనకి ఇక్కడ స్విచ్ సిస్టమ్ ఉంది. ఈ స్విచ్ సిస్టంలో మనకి ఇలా ఉంటే ఆఫ్లో ఉంది, 2 speeds ఉన్నాయన్నమాట. నేనైతే వేరే ఎక్కడ బ్లెండర్లో చూడలేదు, 2 speeds ఉన్నాయి. పైన అంటే లో స్పీడ్ అండ్ సెకండ్ దానికి వచ్చేసరికి హై స్పీడ్ అనమాట. సో మనం ఒకసారి ఆన్ చేస్తే, అంటే ఇప్పుడు మనం 2లో పెట్టేస్తే మనం మళ్ళీ దీన్ని ప్రెస్ చేయాల్సిన అవసరం ఉండదు. నేను ఆ డిఫరెన్స్ మీకు చూపిస్తాను. నేను ఇదివరకు నా దగ్గర ఈ ఫిలిప్స్ బ్లెండర్ ఉండేదండి, అంటే ఇది వాడేదాన్ని నేను ఇంతకుముందు ఆల్మోస్ట్ 5 years బ్యాక్. ఇదేంటంటే అసలు ఇప్పుడు నేను వాడట్లేదు, ఇది సరిగ్గా పనిచేయట్లేదని ఇది తెప్పించుకున్నాను. ఇది వచ్చేసరికి మనకి ఇలా ఉంటుందన్నమాట. ఇక్కడ మనం ప్రెస్ చేస్తూ ఉండాలి. ఇది మనం ఎంతసేపు బ్లెండ్ చేయాలంటే మనం దీన్ని ప్రెస్ చేస్తేనే అది ఆన్ అవుతుంది. దీనిలాగా మనకి చక్కగా స్విచ్ ఆన్ చేసేస్తే దాని పాటుగా నడుస్తుంది అనేది లాగా ఉండేది కాదనమాట. సో మనం ఫింగర్స్తోనే ఇది ఇలా నొక్కేసరికి మనకి ఫింగర్స్ కూడా పెయిన్ వస్తాయండి. 1 minute మనం దీంతో బ్లెండ్ చేస్తే చేతులు నొప్పెట్టేవి నాకైతే, ఫింగర్స్ నొప్పెట్టేవి. బట్ ఇదేంటంటే అలా లేదు, చక్కగా మనం స్విచ్ వేసుకుంటే మనకు ఆన్ అవుతుంది అండ్ మనం బ్లెండింగ్ పైన కాన్సన్ట్రేట్ చేయొచ్చు. సో ఈ బాడీ అంతా మనం చూసాము, వైర్ కూడా చూసాము. ఇప్పుడు నెక్స్ట్ వచ్చేసరికి బ్లేడ్స్. మోస్ట్ ఇన్నోవేటివ్ పార్ట్ బ్లేడ్సేనండి. ఎక్కడా కూడా ఏ బ్లెండర్లోనూ నేనైతే చూడలేదు డిటాచబుల్ బ్లేడ్స్. ఇంకా ఇదే బ్లెండర్కి మనం వేరే బ్లేడ్స్, అంటే ఒక్కొక్క బ్లేడ్కి ఒక్కొక్క ఫంక్షనాలిటీ వేరియన్స్ అనేది ఉందన్నమాట. ఇలా ఇన్ని బ్లేడ్స్ ఇవ్వచ్చు అని నేను వీళ్ళ దగ్గరే చూశాను. సో నేను మీకు ఒకసారి బ్లేడ్స్ కూడా ఎక్స్ప్లెయిన్ చేసేస్తాను. ఫస్ట్ బ్లేడ్ వచ్చేసరికి ఇట్లాగండి, ఎస్ బ్లేడ్ అనమాట. ఇదేంటంటే మనకి కాస్త గట్టిగా ఉండే పదార్థాలని మనం బ్లెండ్ చేసుకోవాలి అంటే ఇది వాడుకోవచ్చు. లైక్ క్యారెట్స్ ఇట్లాంటివి గట్టిగా ఉంటాయి, లేదంటే టామరిన్ జ్యూస్, చింతపండు నానబెట్టుకుంటే కొద్దిగా మనకి ఒక్కొక్కసారి గట్టిగా ఉంటుంది, మధ్యలో గింజలు కానీ అలాంటివి ఏమైనా ఉన్నా సరే మనకు కొద్దిగా హార్డ్గా ఉండే సబ్స్టెన్స్ దేనికైనా సరే మనకి ఈ ఎస్ బ్లేడ్ అనేది బాగా హెల్ప్ అవుతుందండి. అండ్ నెక్స్ట్ నేను ఇందులో పెట్టుకున్నాను, దీని గురించి మళ్ళీ చెప్తాను మీకు. మన దగ్గర ఇంకా ఇవి 3 blades ఉన్నాయన్నమాట. సో ఈ 3 blades కూడా ఏంటంటే ఇది ఒక రకమైన బ్లేడ్ అండి. ఇది వచ్చేసరికి మనకి మిన్సర్ బ్లేడ్ అన్నమాట. మనం ఏదన్నా ప్యూరేస్ చేసుకోవాలన్నా, లేదంటే ఏదైనా నాన్ వెజ్ ఐటమ్ ఒక్కొక్కసారి మనం మిన్స్ చేసుకుంటాం కదా, ఇప్పుడు ఏదైనా కీమా బాల్స్ ఇలాంటివి ఏమైనా చేయాలి అంటే అలాంటి వాటికి మనం ఇది యూజ్ చేసుకోవచ్చు. నెక్స్ట్ బ్లేడ్ వచ్చేసరికి ఇదండి. ఇది చూడండి మనకి ఇట్లాగా హోల్స్ లాగా వచ్చింది. దీన్ని ఏమంటున్నారంటే విప్పింగ్ బ్లేడ్ అంటున్నారు, లేదా బీటర్ బ్లేడ్ అని కూడా అంటున్నారు. మనకి ఇలాగా హోల్స్ లాగా వచ్చి ఉందన్నమాట.
సో మనం ఏదైనా ఐసింగ్ మనం విప్ చేసుకోవాలన్నా సరే, లేదా లస్సీలు అలాంటివి చేసుకోవాలన్నా, స్మూతీస్ చేసుకోవాలన్నా, లేదంటే ఇంకా ఏం చేయొచ్చు, ఫ్రూట్ జ్యూసెస్ చేసుకోవాలన్నా, దేనికైనా సరే మనం ఈ విప్పింగ్ వాడుకోవచ్చు. దీంట్లో ఇంకొక బెస్ట్ అడ్వాంటేజ్ ఏంటంటే మనం వెన్న తీస్తాం కదా, దానికి కూడా ఇది వాడుకోవచ్చు. ఇది చాలా బాగా పనిచేస్తుందండి. అండ్ నెక్స్ట్ ఇంకొక బ్లేడ్, 4th బ్లేడ్ వచ్చేసరికి ఇదనమాట. ఇదేంటంటే మనకి ఇట్లా ఫ్లాట్గా ఉంటుంది. ఇది రౌండ్ బ్లేడ్ అంటారనమాట. ఈ రౌండ్ బ్లేడ్ ఏంటంటే మనకి ఏదైనా సరే మెత్తటి పదార్థాలు, ఇన్ ద సెన్స్ పప్పు, మనం సాంబార్కి వాటికి చేసుకుంటూ దాన్ని మిక్సీలో వేసుకోవడం ఇలాంటివి చేస్తాం కదా, కొద్దిగా మెత్తగా ఉండే వాటిని బ్లెండ్ చేసుకోవడానికి మనం ఈ బ్లేడ్ అనేది మార్చుకోవచ్చు. సో ఇప్పుడు ఇవన్నీ ఇచ్చారు, బాగానే ఉంది. దీంట్లో నుంచి దీన్ని ఎలా తీయాలి అనే డౌట్ ఈ పాటికే వచ్చి ఉంటుంది మీకు. సో వీళ్ళే మనకు ఒకటి ఇలాంటిది ఇస్తున్నారండి. ఇలాంటిది ఒకటి ఇస్తున్నారు. దీంతో మనం ఏమీ లేదు, దీన్ని ఇలా ఇన్సర్ట్ చేసేసి మనం పైకి లాగితే మనకి ఇది విడిగా వచ్చేస్తుంది. ఇంకొక బ్లేడ్ అలా ఫిట్ చేసుకోవాలి అంటే ఇప్పుడు ఇది ఉంది కదా, మనకి ఇదిగోండి ఇలా మనకి ఇక్కడ 2 ఇలా ఉన్నాయి కదా. అండ్ దీంట్లో కూడా చూడండి మనకి ఈ విధంగా ఇటొకటి ఉంది. సో దీన్ని మనం కరెక్ట్గా ఈ పొజిషన్లో వచ్చేటట్టు మనం ఫిక్స్ చేసుకోవాలి. అంటే మనకి ఇది చూడండి, ఇందులోకి ఇలా కూర్చోవాలి. కూర్చున్న తర్వాత ఇప్పుడు ఒక సౌండ్ మీరు అబ్జర్వ్ చేయండి, టక్ అని ఒక క్లిక్ సౌండ్ వచ్చింది. సో అలా మనకి ఆ క్లిక్ సౌండ్ వస్తే మనకి ఇది పర్ఫెక్ట్గా కూర్చున్నట్టు. ఫర్దర్గా నేను మీకు డెమోస్ చూపించేటప్పుడు కూడా నేను ఇది ఎలా తీయాలి, ఎలా రిమూవ్ చేయాలి అనేది మళ్ళీ చూపిస్తాను, మీకు క్లియర్గా అర్థమవుతుంది. అండ్ ఇక్కడతో మనం బ్లేడ్స్ చూసాం, బాడీ చూసాం, ఇవన్నీ చూసాం. నెక్స్ట్ ఇంకా ఏమి ఇచ్చారు, మనకు ఒక హోల్డర్ ఇచ్చారు. ఇది కూడా ఎంత ఇన్నోవేటివ్ అనిపించిందంటే నాకు, మనం దీన్ని చక్కగా ఇలా మేకులకి తగిలించేసుకోవచ్చు అండి. నేనైతే కబోర్డ్లో పెడతాను, కానీ చాలామంది గోడకు పెట్టేసుకోవాలనుకుంటారు. మనం ఇప్పుడు ఏం లేదు, ఇలాగ మనం పెట్టేసుకుంటే మేకులు కొట్టేసుకొని చక్కగా దీన్ని ఇలాగ మనం హోల్డ్ చేసుకోవచ్చు. ఇదిగోండి ఈ విధంగా మనం పెట్టుకుంటే దీన్ని మనం పర్ఫెక్ట్గా ఇలా హోల్డ్ చేసుకోవచ్చు. మనకి వాడేసుకొని చక్కగా అక్కడ పెట్టుకోవడానికి కన్వీనియంట్గా ఉంటుందన్నమాట. సో వీళ్ళే మనకి ఈ విధంగా ఒక హోల్డర్ కూడా ఇస్తున్నారు. అది కూడా చాలా మంచిగా అనిపించింది నాకు. అండ్ చివరిగా మనకి ఇందులో వచ్చింది ఈ జార్, మీరు చూసారు కదా అన్బాక్సింగ్లో, మనకి ఒక మెజరింగ్ కప్ అన్నమాట. ఇది మనకి చక్కగా ఇక్కడ ఎంఎల్స్ అనేవి డిస్ప్లే అయ్యి ఉన్నాయి. సో మనం ఎటువంటి ఇవి చేసుకోవాలన్నా కూడా మనం దీంట్లో చేసేసుకోవచ్చు. మెజరింగ్కి మనకి యూస్ఫుల్గా ఉంటుంది. అండ్ మనం చక్కగా బ్లెండ్ చేసుకోవడానికి ఇలా లోపల దాకా పెట్టుకొని చేయడానికి కూడా ఇది చాలా యూస్ఫుల్గా ఉంటుందండి. అండ్ లైక్ ఆల్వేస్ వీళ్ళు ఇన్నోవేటివ్గా ఏం చేశారు అంటే మనకు ఒక స్ట్రెయినర్ ఇచ్చారు. ఈ స్ట్రెయినర్ మనం చక్కగా దీనిపైన ఇలా కూర్చోబెట్టేసుకొని మనం ఇక్కడ ఏదైనా బ్లెండ్ చేసుకుంటే మనకు ఓన్లీ జ్యూస్ మాత్రమే కిందకు వస్తుంది. పైన మనం మళ్ళీ ఫిల్టర్ చేయడానికి ఒక స్ట్రెయినర్ పెట్టుకుంటాం కదా, అది పెట్టుకునే పని లేకుండా దీనిపైనే మనం చక్కగా ఇలాగా బ్లెండ్ చేసుకుంటే కిందకి జ్యూస్ వస్తుంది. అండ్ పిప్పి వేస్ట్ అంతా పైనే ఉండిపోతుంది. సో మనకి రకరకాల గిన్నెలు వాడి అన్ని అంట్లు చేసుకునే బదులు ఒకే దాంట్లో మనం హ్యాపీగా చేసేసుకోవచ్చు. అండ్ ఇంకా డెమోస్ చూసే ముందు ఇంకొక విషయం ఏంటంటే, ఎప్పుడైనా సరే బ్లెండర్ వాడాలి అనుకున్నప్పుడు ఇలా ఏదైనా పొడవుగా ఉండే వెజల్లో కానివ్వండి, లేదంటే బాగా పెద్ద వెజల్లో అయినా మనం చేసుకోవాలి. ఎందుకు అంటే ఒక్కొక్కసారి చిందే అవకాశం ఉంటుంది. సో అలా ఉండకూడదు అంటే మనం ఇలాంటి పొడవు అయితే ఇంకా బెస్ట్. లేదు అనుకుంటే మీరు కాస్త వెడల్పుగా ఉండే పాత్రలు అందులో అయినా చేసుకోండి. అండ్ మనకి పర్ఫెక్ట్గా బ్లెండ్ అవ్వాలి అంటే మరీ మీరు జస్ట్ ఇక్కడ వరకు అంటే ఇలా ఇందులో పెట్టాను అనుకోండి, జస్ట్ మీరు ఇంతవరకు వేసి బ్లెండ్ అవ్వాలి అన్నా కూడా అవ్వదండి. కాస్త ఈ లెవెల్ వరకు అయినా కూడా ఏదో ఒకటి మీరు ఏది బ్లెండ్ చేయాలనుకుంటే అది బీట్ వెజిటబుల్స్ ఆర్ పప్పు కానివ్వండి, ఏదైనా అలా అవ్వాలి అనుకుంటే కొద్దిగా ఆ మాత్రం క్వాంటిటీ ఉంటే మనకి పర్ఫెక్ట్గా అవుతుందన్నమాట. సో ఇది మన బేసిక్ ఇన్ఫర్మేషన్ అబౌట్ ద ప్రోడక్ట్. నెక్స్ట్ మనం సింపుల్గా ఒక 3 డెమోస్ చూపిస్తాను, మీకు క్లియర్గా ప్రోడక్ట్ గురించి ఇంకా బెటర్గా అర్థమవుతుంది. సో లెట్స్ సీ ద డెమో.
ఫస్ట్ థింగ్ నేను మీకు ఇక్కడ ఒక ప్యూరీ అయితే చేసి చూద్దాం అనుకుంటున్నానండి. ఇది ఆనియన్ అండ్ టొమాటో నేను ఒక గ్రేవీ కోసం ఉడికించి పెట్టుకున్నాను. సో దీన్ని మనం ప్యూరీ ఎలా చేయాలో మన బ్లెండర్తో చూపిస్తాను. సో ఇది ఏంటంటే ఇప్పుడే నేను కుక్కర్ ఓపెన్ చేశానండి. వేడి వేడిగా ఉన్న ఆనియన్ అండ్ టొమాటో అనమాట. సో దీన్ని మనం ఈ విధంగా రౌండ్గా తిప్పుకుంటూ చేయొచ్చు, లేదంటే ఇట్లాగా పైకి కిందకి ట్యాప్ చేసుకుంటూ కూడా చేయొచ్చు అనమాట. నేను చూపించిన స్విచ్ సిస్టమ్ అండి. సో నేను 2 హై స్పీడ్లో పెట్టుకొని ఈ విధంగా తిప్పుతూ పైకి కిందకి నేను ట్యాప్ చేస్తూ బ్లెండ్ అయితే చేస్తున్నాను. సో వితిన్ సెకండ్స్, అంటే ఒక 30 సెకండ్స్ లోపే మనకి చక్కగా ప్యూరీ అయితే రెడీ అయిపోయింది. అండ్ దీన్ని మనం తీసేసిన తర్వాత ఇట్లాగా మనకి చక్కగా స్టాండ్ అయితే చేసుకోవచ్చు అనమాట. అండ్ బ్లేడ్ వచ్చేసరికి నేను ఇక్కడ మిన్సర్ బ్లేడ్ వాడానండి. నేను ముందే చెప్పాను ప్యూరేస్కి మనం మిన్సర్ బ్లేడ్ వాడతాము అని. అండ్ మన గ్రేవీ అయితే ఆ విధంగా నీట్గా రెడీ అయిపోయింది. సో నెక్స్ట్ నేను పప్పుని ఎలా మనం మెదుపుకోవచ్చు మన బ్లెండర్తో ఈజీగా అనేది చూస్తాను. నేను మీ ముందే కుక్కర్ ఓపెన్ చేస్తున్నాను. అంటే అంత వేడిగా ఉన్న పప్పు అనమాట. మనం సాంబార్కి ఇలా చేసుకోవాలి అంటే ముందుగా బాగా గట్టిగా మెదపడం కానివ్వండి, లేదంటే కొంతమంది అయితే చల్లారిన తర్వాత మిక్సీలో వేసుకొని చేస్తారు. బట్ మన బ్లెండర్తో అడ్వాంటేజ్ ఏంటంటే వేడిగా ఉన్న పదార్థాలను కూడా హ్యాపీగా మనం చేసేసుకోవచ్చు. అయితే మనం బ్లేడ్ మారుద్దామండి. సో మిన్సర్ బ్లేడ్ నుంచి నేను ఇప్పుడే రౌండ్ బ్లేడ్కి తీస్తున్నాను. ఎలా మార్చాలి అంటే చూడండి, మనకి ఆ రిమూవర్ ఉంది కదా, దాని లోపలికి ఇన్సర్ట్ చేసి దాన్ని ఇట్లాగా పైకి లాగితే మనకి రిమూవ్ అయిపోతుంది. సో ఇది ఎలా ఇన్సర్ట్ చేయాలో మీకు చూపిస్తాను. ఒకసారి మీరు ఆ టక్ సౌండ్ కోసం అబ్జర్వ్ చేయండి. ప్రెస్ చేస్తున్నాను. ఈ విధంగా మనకి ఆ టక్ సౌండ్ అనేది వస్తే మనకి బ్లేడ్ అనేది ఫిక్స్ అయిపోయినట్టే. సో ఇప్పుడు దీన్ని ఇందాక చూపించిన విధంగానే యాజ్ యూజువల్గా మనం స్విచ్ వేసుకొని నేను ఇక్కడ హై స్పీడ్లో బ్లెండ్ చేస్తున్నానండి. సో ఈ విధంగా మనం పైకి కిందకి ట్యాప్ చేసుకుంటూ రౌండ్గా తిప్పుకుంటూ మనం పప్పునైతే చక్కగా మెదిపేసుకుంటున్నాము. పెద్ద ఎఫర్ట్ ఏమీ లేకుండా ఈజీగా మనం బ్లెండ్ చేసుకోవచ్చు అండి. పప్పు ఇలాంటివి ఈజీగా మెదుపుకోవచ్చు. సో నాకు ఈ పర్పస్ కోసం, అంటే వేడివి మళ్ళీ మనం ఇంకొక మిక్సీ జార్లోకి వేసి మళ్ళీ దాన్ని తీసి ఇంకొక వెజల్లోకి మార్చుకునే అంత పని లేకుండా హ్యాపీగా ఏ వెజల్లో అయితే మనం కుకింగ్ కంటిన్యూ చేయాలనుకుంటున్నామో అందులోనే మనం చేసేసుకోవచ్చు. అందుకని నాకు ఈ బ్లెండర్ వాడడం చాలా ఇష్టం. అండ్ నెక్స్ట్ ఇప్పుడు బ్లెండర్ అయితే వాడాము, దీని క్లీనింగ్ ఎలాగా. సో ఇప్పుడు నేను ఒక గ్లాస్ బౌల్ మీకు కనిపిస్తుంది ఈజీగా అన్నట్టు నేను ఇది పెట్టానండి. సో ఇలాగా మన బ్లెండర్ వాడుకున్న తర్వాత క్లీన్ వాటర్లో ఇన్సర్ట్ చేసుకొని హై స్పీడ్లో ఒక 10 to 15 సెకండ్స్ మనం బ్లెండ్ చేసుకుంటే చక్కగా మన బ్లేడ్స్ అనేవి క్లీన్ అయిపోతాయి అన్నమాట. సో ఈ విధంగా మీరు చూస్తే మన బ్లేడ్ అనేది నీట్గా వాష్ అయిపోయింది. సో మామూలు బ్లెండర్స్లో వేరే వాటిలో ఏంటంటే మనకి ఈ బ్లేడ్ క్లీనింగ్ అనేది చాలా ఇబ్బంది అయిపోతుంది. సో ఏ బ్లెండర్ అయినా సరే ఇట్లాగా మనం బ్లెండ్ చేసుకుంటే ఒక 10-15 సెకండ్స్ మనం నీట్గా ఎప్పటికీ మెయింటైన్ చేయగలం. నెక్స్ట్ ఒక హార్డ్ సబ్స్టెన్స్ని మనం ఏ విధంగా బ్లెండ్ చేసుకోవచ్చో కూడా చూద్దాము. నేను ఇక్కడ గ్రేప్ జ్యూస్ చేయడానికి ఒక కప్ గ్రేప్స్ తీసుకున్నానండి. అండ్ వాళ్ళు ఇచ్చిన ఈ కంటైనర్ కూడా తీసుకున్నాను. సో ఇందులో మీకు ఏ విధంగా ఇది హెల్ప్ అవుతుందో చూద్దాము. సో బ్లేడ్ అయితే మారుద్దాము. ఇలాగ నేను రిమూవ్ చేసిన తర్వాత నేను ముందే మీకు హార్డ్ సబ్స్టెన్స్ యూజ్ చేయాలి అంటే ఈ ఎస్ బ్లేడ్ వాడాలి అని చెప్పాను. సో ఈ ఎస్ బ్లేడ్ని మనం ఫిక్స్ చేద్దాము. సో మళ్ళీ ఆ సౌండ్ కోసం ఒకసారి అబ్జర్వ్ చేయండి. సో ఆ విధంగా మనకి ఆ క్లిక్ సౌండ్ వస్తే ఫిక్స్ అయిపోయినట్టే. సో ఇలా మనం ఆ స్ట్రైనర్ని ఆ కంటైనర్ పైన ఫిక్స్ చేసుకున్నాము. ఈ గ్రేప్స్ అన్నిటిని వేసేసి ఇక్కడ ఇంకో గమనించాల్సిన విషయం ఏంటంటే మనకి క్వాంటిటీ కొంచెం ఉండాలండి. అంటే అట్లీస్ట్ ఆ బ్లేడ్ మునిగే అంతవరకు మనకి క్వాంటిటీ అనేది ఉండాలి. అప్పుడే మనకి చక్కగా బ్లెండ్ అవుతుంది. సో ఇక్కడ మనకి 2 స్పీడ్స్ ఉన్నాయి, హై అండ్ లో. ఫస్ట్ నేను లోతో స్టార్ట్ చేసి తర్వాత హైకి మార్చుకుంటాను. సో మనం ఇట్లాగా పైనుండి ప్రెస్ చేస్తే మనకి చక్కగా ఫ్రెష్ జ్యూస్ అనేది కిందకి వెళ్తుంది. సో ఇక్కడ మీరు చూసినట్టు చక్కగా మనకి పిప్పి ఏదైతే ఉంటుందో అది పైనే ఉండిపోయి ఫ్రెష్ జ్యూస్ చక్కగా కిందకు వస్తుంది. మామూలుగా మనం గ్రేప్ జ్యూస్ చేసుకోవాలి అంటే ఏదైనా జ్యూస్ చేసుకోవాలి అంటే మిక్సీ జార్లో వేసుకుని మళ్ళీ ఒక స్ట్రైనర్ పెట్టుకొని దాన్ని మళ్ళీ అప్పుడు స్ట్రెయిన్ చేస్తాము. అంత పని లేకుండా చక్కగా ఇలాగ స్ట్రైనర్ పైనే మనం బ్లెండ్ చేసేసుకుంటే మనకి పని చాలా తగ్గిపోతుంది అండ్ ఈజీగా కూడా మనం మెయింటైన్ చేయగలుగుతాము. సో మనకి ఎటువంటి వేస్టేజ్ అవి ఏమీ లేకుండా ఎంత జ్యూస్ ఉంటే అంతా కూడా మనకి నీట్గా ఎక్స్ట్రాక్ట్ అయిపోతుందండి. సో మన ఫ్రెష్ గ్రేప్ జ్యూస్ అయితే ఈ విధంగా మనం రెడీ చేసుకున్నాము ఈజీగా. సో చూసారు కదండి ప్రోడక్ట్ డెమో అండ్ ప్రోడక్ట్ యొక్క డీటెయిల్స్. ఇప్పుడు మనం కాస్ట్కి వస్తే కాస్ట్ నేను మీకు ఎంఆర్పి అయితే చూపించాను 2199.
బట్ ఇప్పుడు మనకి అవైలబుల్ ప్రైస్ ఎంత అంటే 1599 1599 రూపాయలు ప్లస్ ఫ్రీ షిప్పింగ్తో మనకి ఈ ప్రైస్ వచ్చేసరికి 1599 రూపాయలు. అయితే ఇది 300 వాట్స్ అండి. వీళ్ళ దగ్గర సేమ్ ప్రోడక్ట్ విత్ సేమ్ అటాచ్మెంట్స్ 200 వాట్స్లో కూడా అవైలబుల్గా ఉంది. సో ఆ ప్రోడక్ట్ లింక్ కూడా నేను మీకు డిస్క్రిప్షన్లో ఇస్తాను. రెండిటి యొక్క లింక్స్ మీకు డిస్క్రిప్షన్లో ఇస్తాను. ఇఫ్ ఇంట్రెస్టెడ్ మీరు ఒకసారి సైట్లోకి వెళ్ళి చెక్ చేయొచ్చు. డెఫినెట్గా నా సైడ్ నుంచి ఇట్ ఈస్ అ వెరీ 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 గుడ్ ప్రోడక్ట్ అండి. చాలా చాలా బాగుంది. నేను ఇన్ని రోజుల నుంచి యూస్ చేసిన తర్వాత ఇస్తున్న ఒక జెన్యూన్ రివ్యూ. సో ఇది మన మీనాక్షి అండ్ మీనాక్షి హ్యాండ్ బ్లెండర్ రివ్యూ. మీకు ఈ వీడియో యూస్ఫుల్గా ఉంది, నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి. అండ్ మన ఛానల్కి సబ్స్క్రైబ్ చేసుకోకపోయి ఉంటే ప్లీజ్ సబ్స్క్రైబ్. టేక్ కేర్, బాయ్.